సృష్టి ఆదియునందు శూన్యమున ఉండగా ఏ శక్తి ఓంకారనాదము పూరించునో ఆదిమా శబ్ద తరంగాలు చలనచితులుగా మారి శూన్యము భీతిల్లును. ఏ శక్తి సృష్టి కార్యమునకు దిగి వచ్చునో పర్వతములు పగిలి దిక్కులన్నీయు చెదరి భూగోళములాయెను. ఏ శక్తి పంచభూతములుగా ప్రభవించి లోకములు సృజించునో ఏ శక్తి ఆకాశమందు మేఘమై గర్జించి మెరుపు కాంతులనిచ్చునో ఏ శక్తి వాయువై చలరేగి సినుకులై వర్షించి శిలలపై నర్తించునో సెలయేరులై పారి నదులుగా ప్రవహించి సంద్రమున సంతోష కెరటాలయ్యగెసెను. ఏ శక్తి అగ్ని జ్వాలలు ప్రజరిల్ల సూర్యచంద్రులను గాంచి పగలు రాత్రికి కాల చక్రమును కదిలించెనో ఏ శక్తి చే భువిపైన అందాల వృక్షజాతులు మొలకెత్తునో ఏ శక్తి సే జీవనదులయందు ప్రాణనాడులు మెదల జలజీవులెన్నో కదలాడెనో ఏ శక్తి చే పచ్చదనమున పరవశించు ప్రకృతిలో పక్షి జాతులు పైకెగురునో ఆనందమందగా అటు ఇటు పరుగాడు మృగజాతులెన్నో జనించెనో వన్యప్రాణుల కాంచి వానరుని ఎంచి మానవుని సృష్టించి మేధస్సునంత తనకిచ్చెనో సృష్టించి పోషించి లయము గావించే ఆ శక్తి ఏ రూపముండునో ఏ నామము అయ్యుండునో ఎచ్చోట నివసించునో ఏలాగ దర్శించునో మానవుని మదిలోన తలపులెన్నో రేగి తపము దారి కాంచెనో సాధు సజ్జనులుగా యోగి పొంగవులుగా అందరును చేరి ఋషులుగా మారి తపములెన్నో చేసెనో హృదయ స్థానమునందు దివ్య జ్యోతిని కాంచి విశ్వశక్తి గయంచి ఆనంద తాండవమున కొనియాడెనో ఆ శక్తికే నామ రూపాలని ఇచ్చి సేవించునో ఎన్ని రూపాల సేవించునో ఎన్ని నామాలు కీర్తించునో ఎన్ని నామాలు కీర్తించునో.